టైం ఓవెన్ వాడితే ఇలాగే తెలుసుకోవాలన్నమాట. ఒక్కడే అనుకున్నాను, మీ ఫ్యామిలీ మొత్తం ఇదే టైప్ ఏంట్రా? హలో, హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మధురెడ్డి ఆఫీషియల్. సో మేము ఎక్కడికి వెళ్తున్నామో తెలుసా? విహారయాత్రకి. వెళ్ళండి బాబు, వెళ్ళండి వెళ్ళండి వెళ్ళండి. విహారయాత్ర. సో రైట్ నౌ మేము ఒక ప్లేస్కి వెళ్తున్నాము. జనరల్లీ ఏంటంటే మన ఇంట్లో ఏ వస్తువు లేకపోయినా నడవడం చాలా కష్టం కదా. సో ప్రతి వస్తువు మనకు ఉండాల్సిందే, ఎందుకంటే ముందు జాగ్రత్తగా ప్రతి వస్తువు మనం కొనుక్కునే ఉంటాము. యాక్చువల్లీ ఈరోజు ఒక వస్తువు కొనడం కోసం మేము బయటికి వెళ్తున్నాము. సో ఎలా ఉంది? రింగ్ బాగుందా? నా పూర్వీ తల్లి ఇచ్చింది మొన్న మదర్స్ డేకి. చెప్పింది అన్నమాట, బయటికి వెళ్ళినప్పుడు మాత్రమే పెట్టుకోమ్మా అనింది. సో ఇప్పుడు బయటికి వెళ్తున్నాం కాబట్టి రింగ్ పెట్టుకున్నా. సో అక్కడికి వెళ్ళాక చూపిస్తా ఏం తీసుకుంటాను ఏంటనేది. సరేనా? సరేనా, బాయ్ చెప్పు. లైటింగ్ ఉందా? దయ్యంలా ఉన్నానా? ఇది ఓకేనా? సో రైట్ నో మీకు ఈ షోరూమ్ చూస్తే అర్థమైపోయింది నేను ఎక్కడికి వచ్చాను. ఎలక్ట్రానిక్స్ దగ్గరికి. సో ఇంకో ఫ్రిడ్జ్ కొనమని కిషోర్ని అడుగుతున్నా. లేదు లేదు, యాక్చువల్లీ మేము ఓవెన్ తీసుకోవడానికి వచ్చాము. మాకు ఓవెన్ ఇప్పుడు చాలా నీడెడ్ ఉంది, ఎప్పుడో తీసుకోవాలి, డేకి డిలే చేస్తున్నాము. సో ఎందుకు తీసుకుంటున్నాం ఏంటనే తర్వాత చూపిస్తాను. ఇప్పుడు ఏ మోడల్ తీసుకుంటున్నాం ఏంటనేది ఒకసారి మీకు చూపిస్తాను. సరేనా? ఈ లేటెస్ట్ సో ఇవైతే లేటెస్ట్ మోడల్స్ అంట. ఇందులో ఏది బాగుంటుందండి? చార్కోల్ కదా, కంపెనీ ఎల్జీ లేదు, ఎల్జీ కదా, మొత్తం ఎల్జీ షోరూమ్కి వచ్చాము. అందులో చార్కోల్ ఓకే వచ్చింది, ఎల్జీ షోరూమ్ కు. ఏది బాగుంటుంది? చార్కోల్ ఇలా 2 టైప్స్ ఉంటాయి అన్నమాట. ఒకటి వచ్చేసి నార్మల్ మోడల్ వస్తుంది, చార్కోల్ వస్తుంది. చార్కోల్ ఏంటంటే లైక్ మనం కోల్ పని చేస్తుంది, ఆ టైప్ లో ఉంటుంది. అంటే మనం దేనికన్నా అంటే కన్నీ యూజ్ చేసుకోవచ్చా? వెజ్, నాన్ వెజ్, బిస్కెట్స్, పరాటా, అన్ని యూజ్ చేసుకోవచ్చు. ఎంత పడుతుందండి మనకి ఇది? ఓపెన్ చేయొచ్చా? 32,000 చేయదు, అందులో డిస్కౌంట్ అవుతుంది. సో యాక్చువల్లీ ఇది 32,000 అంట, బట్ మనకి డిస్కౌంట్ చేసి ఇస్తారంట. ఎంత డిస్కౌంట్ చేస్తారంటే లాస్ట్లో చూపిస్తాను. దీనికి వస్తాయి కదా అండి, గ్రిల్ అయి సపరేట్ తీసుకోవాలా? డౌట్స్ క్లారిటీ చేసుకోవాలి కిషా. ఇది 2 ర్యాక్స్ వస్తాయి. ఇది ఏంటంటే ఇది హై ర్యాక్, లో ర్యాక్ అంటాం మనం. ఓకే, 2 ర్యాక్స్ అన్నమాట. లైక్ కబాబ్ కానీ పన్నీర్ టిక్కా చేస్తారు కదా, దీనిపైన పెట్టి కూడా చేసుకోవచ్చు. పన్నీర్ టిక్కా చేసుకోవడానికి నార్మల్ ఇది సింగిల్ రాడ్ గ్రిల్, ఇది రోటసరీ రాడ్ ఉంటుంది. దీనికైతే పీసెస్ తక్కువ వస్తుంది. సేమ్ కుకింగ్ క్వాలిటీ దీంట్లో కూడా వస్తుంది. దీనిపైన పెట్టి కూడా చేసుకోవచ్చు. ఓకే, దీని కింద ఏంటంటే ఫస్ట్ ఒక గ్లాసెస్ ఉన్నాయి, ఆ గ్లాస్ పైన పెట్టి ఇది పెట్టాల్సి వస్తుంది. ఓకే, ప్లస్ అండ్ ఇంకోటి ఇది రిమూవ్ చేయడానికి ఇది వస్తుంది. ఇది రిమూవ్ చేయడానికి అండ్ ఇంకోటి స్టీమ్లో కూడా వస్తుంది. ఇలా స్టీమ్ చేయని చెప్పి స్టీమ్ది బౌల్ వస్తుంది. ఇది
ఇది ఏంటంటే బౌల్ ఇది మనకి ఎగ్ బాయిలింగ్ కానీ ఆలు కానీ బాయిలింగ్ కూడా చేసుకోవచ్చు. ఫస్ట్ టైం ఓవెన్ వాడితే ఇలాగే తెలుసుకోవాలన్నమాట. వెజిటేబుల్స్ బాయిల్ అవుతా వెజిటేబుల్స్ ఆర్ ఎగ్స్ ఏమైనా బాయిల్ చేసుకోవచ్చు. ఇవి దేనికి ఇంకోటి తవ వస్తాను మరి తవ అనేది మన ఫ్రై కూడా మనం చేస్తారు కదా, దీంట్లో పెట్టి చేసుకోవచ్చు. ఓకే, టోటల్గా అయితే నాన్ వెజ్ బాగా చేసుకోవచ్చు. చార్కోల్లోనే మొత్తం నాన్ వెజ్కి ఎక్కువ చేసుకోవచ్చు. ఇప్పుడు లేటెస్ట్ మోడల్ ఇది దాంట్లో దీని ఎండ్ మోడల్, దీనికి ముందు బేసిక్ మోడల్ ఆ మోడల్ వస్తుంది. ఇదా దాంట్లో ఏంటంటే స్టీమ్ అనేది అడిషనల్ గోల్ రాదు, ప్లస్ ఇలా సింగిల్ డిస్ప్లే ఉంది, ఇలా డ్యూయల్ డిస్ప్లే వస్తుంది. ఒక టెంపరేచర్ ఒక టైమింగ్ రెండు చూపిస్తుంది. ఇందులో టెంపరేచర్ టైమింగ్ రెండు చూపిస్తుంది, దాంట్లో సింగిల్ వస్తుంది. అచ్చా, ఇందులో టెంపరేచర్ టైమింగ్ రెండు చూపిస్తాయంట, ఇందులో అయితే సింగిల్ వస్తుందంట. ప్లస్ ఇంకోటి అంటే సైజ్ వైజ్ చూసుకుంటే ఇది పెద్ద సేమ్ టోటల్ 32 లీటర్స్. ఓకే, ఇది సేమ్ ఇది వేరే 28 లీటర్స్ సేమ్ మోడల్స్ కానీ 28 లీటర్స్ వస్తుంది. లీటర్స్ తక్కువ. హైయెస్ట్ ఎన్ని లీటర్స్? 32 లీటర్స్ మ్యాక్సిమం. 32 లీటర్స్ మ్యాక్సిమం. కానీ ఇది డోర్ ఓపెన్, ఇది ఈ డిజైన్ వేరు. ఇదేమో డ్రాప్ డౌన్ డోర్ అంటారు, అంటే దాన్ని మిక్సింగ్ చేయడానికి ఐటమ్స్ కూడా ఇక్కడ పెట్టి కూడా చేసుకోవచ్చు. ఇంకోటి మీకు నార్మల్గా వారంటీ కూడా వచ్చేసి మీకు చార్కోల్ లీటర్కి 10 years వారంటీ వస్తుంది. 10 years అంటే ఏదైనా పోతే ఓన్లీ చార్కోల్ హీటర్కి మాత్రం. హీటర్ మాత్రమే 10 years వారంటీ. నార్మల్ మోడల్స్కి ఉండదన్నమాట. మిగతా ఏం మ్యాగ్నెట్రాన్ అని చెప్పి హీటర్ ఉంటుంది, దానికి 5 years వారంటీ ఉంది. అండ్ టోటల్ వచ్చేసి 1 year ఫుల్ వారంటీ వస్తుంది. సో 10 years అయితే వారంటీ ఉందంటే జస్ట్ ఓన్లీ ఏంటంటే హీటర్ పోయానికి మాత్రమే చార్కోల్ హీటర్. సో మాకు డిస్కౌంట్ చేశారు. ఫైనల్ ప్రైస్ వచ్చి యాక్చువల్లీ 32,000 దీని కాస్ట్ ఓవెన్ది. సో మాకు లాస్ట్ 23,625 రూపీస్ చేశారు. అది కూడా కార్డు పైన, క్రెడిట్ కార్డు పైన అంట. ఇది ఇంకా నేను తగ్గించమని అడుగుతున్నాను. సో యాక్చువల్లీ మేము ఇక్కడికి రెగ్యులర్గా వస్తాము, అందుకే ఆ ధీమాతో అడుగుతాం అన్నమాట. తగ్గించండి, మా వాళ్ళు కూడా వస్తారు. మీ షాప్ అడ్రస్ కూడా ఇచ్చేస్తా, సోమాజీ కూడా. ట్రై చేయండి, ఇంక ఏమైనా 3 తీసేస్తారేమో. 3 తీసేస్తారేమో, ట్రై చేయి. 3,625 తీసేస్తారేమో, ట్రై చేయండి. రౌండ్ ఫిగర్. చికెన్ నుంచి తీసుకున్నామా? మరి లేదండి, అప్పటికిప్పటికి రేటు పెరిగిపోయింది. కాదు, మోడల్ అన్ని లోపలన్నీ తీసేసాడు. టోటల్ చేంజ్ అయిపోయినాయి కదా. ఐస్ మేకర్ తీసేసాడు. అవునా, మరి ఎట్లా? అదే మరి బేసిక్ ఇచ్చేసాడు అంతే. ఫస్ట్ కంప్రెసర్, ఇది స్మార్ట్ కంటే నార్మల్ కంప్రెసర్ వస్తుంది. ఇది లీనియర్ అనేది కంప్రెసర్ అంటారు. దాంట్లో కూలింగ్ అనే ఫాస్ట్ ప్లస్ నాయిస్ కూడా చాలా తక్కువ ఉంటుంది. ప్లస్ ఇంకోటి మన ఓల్డ్ మోడల్లో వైఫై ఆప్షన్ ఉంది, ఇందులో వైఫై ఆప్షన్ లేదు. అచ్చా, ఓల్డ్ మోడల్లో వైఫై ఆప్షన్ ఉంటే మా ఇంట్లో అయితే ఉంది, బట్ ఇక్కడైతే లేదంట. కొత్త దానికి లేదు, టోటల్ చేంజ్ చేసేసారు. అండ్ డిస్ప్లే కూడా మీకు ఇక్కడ ఇంకా దీంట్లో ఇవ్వబడదు, దానికి పైన ఉంటుంది. మరి బయట ఎక్స్ట్రా దానికి బయట ఉంటుంది. లెఫ్ట్ సైడ్ ఐస్ మన ఐస్ మేకర్ ఆప్షన్ మనకి ఇక్కడ ఐస్ మేకర్ తీసేసి ఐస్ బాక్స్. పోయమ్మ, మరి అప్పటికిప్పటికి చాలా తగ్గిపోయినప్పుడు మరి ప్రైజెస్ ఇంక్రీజ్ అయినాయి, ప్లస్ ఇంకోటి చేంజ్ అవుతుంది. డబ్బులు ఎక్కువ ఉన్నాయి. దాంట్లో అయితే మొత్తం ఐస్ స్థితి కూడా తీసేసి ఐస్ అది కూడా లేదు, ప్లస్ ఇంకోటి ఏంటి ఒక బాక్స్ కూడా డిజైన్ కాదండి. అంటే సింపుల్ బేసిక్ గా తయారు చేసి అప్డేట్ అయినప్పుడు ప్రైస్ అయితే ఇంక్రీజ్ చేస్తున్నారు కదా, మరి అప్డేట్ అయినప్పుడు ఇంకా లేదు, ఫ్యూచర్స్ కూడా బాగా పెట్టాలి కదా. ఈ మోడల్ వచ్చింది టచ్ ఇచ్చింది. సో యాక్చువల్లీ నన్ను చూపి కిషోర్, ఈ ఫ్రిడ్జ్ తీసుకోవాలనుకోని డే 1 నుంచి అడుగుతున్నాను. డే 1 నుంచి నేను ఇదే తీసుకోవాలనుకున్నాను. నాకు ఇది నచ్చింది. ఇక్కడ ఐస్ క్యూబ్స్ వస్తాయి కదా, మా కిషోర్కి అస్సలు నచ్చలేదు. వాడేది ఉంటే తీసుకోవాలి మరి. ఇప్పుడు ఇంత స్పేస్ వేస్ట్ అయిపోతుంది. సో ఎన్ని ట్రేలు వేస్ట్ అయినాయి, అందుకు వేస్ట్. చూడడానికి లుక్ బాగుంటుంది. ఇక్కడ ఐస్ క్యూబ్స్ ఉంది, డైరెక్ట్ ఏంటంటే మనకి ఇక్కడే వచ్చేసి. అవును, నువ్వు ఏం ఐస్ క్యూబ్స్ దేనిలో వాడుతున్నావు? రెగ్యులర్గా మందు కొడతావా అంటే తీసుకుంటే ఇంకా కొంచెం మంచిది తీసుకుంటే ఎప్పటికైనా మళ్ళీ నేను ఫ్రిడ్జ్ చేంజ్ చేసేస్తాను. ఇలాంటిది తీసుకుంటా కొత్త ఇంటికి వెళ్ళినప్పుడు. 100% ఇదైతే ష్యూర్. మాకేమైనా గిఫ్ట్ ఉందా అండి? ఓవెన్ కొంటే ఏమైనా ఇస్తారా? ఏమి ఇస్తారు? షోరూమ్ స్టార్టప్ కిట్ వస్తుంది. స్టార్టప్ కిట్ అని చెప్పి వస్తున్నాం దాంట్లో. దేనికోసం? చేసే యాక్సెసరీస్. ఇదేంటి, ఫ్యానా కూలరా? ఎయిర్ ప్యూరిఫైర్. ఎస్,
మీకు చెప్పడం మర్చిపోయాను కదా, ఓవెన్ ఎందుకు తీసుకోవాలంటే కిషోర్కి మంచి హెల్తీ ఫుడ్ చేసుకోవడానికి కావాలంట ఓవెన్. దానికోసమే ఇప్పుడు వెళ్దాం కదా తీసుకుందాం అని చెప్పి అప్పటికప్పుడు నన్ను తీసుకువచ్చాడు. సో ఏదో ఇలా రెడీ అయినా సింపుల్గా వచ్చి మా అంకల్లా ఏమిస్తారండి? ఇది వచ్చేసి చార్కోల్ లీటర్కి 10 years వారంటీ వస్తుంది. అండ్ మ్యాగ్నట్రాన్కి +1 4 టోటల్ 5 years వారంటీ వస్తుంది. అండ్ మిక్సింగ్ చేసడానికి 2 ట్రియో బౌల్ సెట్ వస్తుంది, గ్లాస్ బౌల్ సెట్స్ వస్తుంది. అండ్ స్టార్ట్అప్ కిట్ అని చెప్పి ఇది ఒకటి వస్తుంది మనకి. ప్లస్ ఇంకోటి దానికి స్మార్ట్ ఇన్వర్టర్ అని చెప్పి దాన్ని కూడా 10 years వారంటీ వస్తుంది కొన్ని మోడల్స్ ఉన్నాయి. అండ్ రెసిపీ బుక్స్ కూడా ఉన్నాయి. సో అడ్వాంటేజ్ ఏంటంటే మనం బయటికి వెళ్ళి కొనుక్కునే బదులు హ్యాపీగా ఓవెన్ ఉంటే మనకి నచ్చిన ఇంట్లో చేసుకోవచ్చు, మనం హెల్తీగా కూడా ఉంటాం, మనీ కూడా సేవ్ చేసుకోవచ్చు. రెసిపీ అది ఇప్పుడు నేను ఇవన్నీ చదవాలా? తయారు చేసుకోవడానికి రెసిపీ అది. తయారు చేసుకోవడానికి ఇంటికి వెళ్ళి ప్రశాంతంగా కూర్చొని చదువుతాము, ఏది చేయాలో అప్పుడు ఆలోచిద్దాం. నీ కూతురికి ఇస్తే చాలు కిషోర్, నాకంత అవకాశం కూడా ఇవ్వదు నీ కూతురు, అదే చదివేస్తుంది. ఓకేనా? అదేంటి డిష్ వాషర్ వర్క్ చేస్తుంది, క్లీన్ చేసేస్తుంది. ఇప్పుడు లేటెస్ట్ టెక్నాలజీ. అటు సైడ్ అయితే అందరూ ఇదే యూజ్ చేస్తారు, అమిత్ర సైడ్. బట్ మనం ఇంకా అంత డెవలప్ అవ్వలేదు అనుకుంటా. కిషోర్ తీసుకుందాం కిషోర్, మా అమ్మకి మా అమ్మకి కొంచెం ఇంట్రెస్ట్ దొరుకుతుంది. కిషోర్ ఎంత పడుతుంది? 64,000 డిస్కౌంట్. 64,000 60 6,000 ఫ్రీ. 64,000 అంట. కానీ పర్వాలేదు కదా మన చేతులకి. అంటే చేతులు తొందరగా పాడవవు, బెటర్ అన్నమాట. ఈజీగా అన్ని క్లీన్ చేసేస్తుందా అండి? అంటే టైమింగ్స్ ఏమన్నా ఉంటాయా? ఇన్ని వెయిట్ అనేది ఉందా? టర్బో వాష్ అని చెప్పి వస్తుంది, 59 minutes ఉంటుంది. 59 minutes లో అన్ని క్లీన్ చేసేస్తుందా? మాక్సిమం 3 hours. అంటే అన్ని బౌల్స్ వేసేసుకోవచ్చా, డివైడ్ చేయాలా? అన్ని వేసుకోవాలి. దాని లోపల ఎలా ఉన్నాయి అలా వేసేసుకో. అచ్చా, అన్ని వేసేసుకోవచ్చు అంటే ఈజీగా క్లీన్ అయిపోతుంది. మరి సోప్ టాబ్లెట్స్ వస్తుంది. అచ్చా, టాబ్లెట్స్తో క్లీన్ అవుతుందా? సోప్ అది యూజ్ చేయదు, సర్ఫ్ కానీ సోప్ కానీ యూజ్ చేయదు. టాబ్లెట్స్ మీరు ఇస్తారా? సపరేట్ పర్చేజ్ చేస్తాం, అవి సపరేట్ బై చేయాలి. ఇది నార్మల్గా ఏంటంటే అన్ని బ్రాండ్స్ ఏంటంటే హాట్ వాటర్తో వాష్ చేస్తాం అనమాట. ఏంటంటే మనకి ఎల్జీలో మనకి స్టీమ్తో వాష్ చేస్తాం. స్టీమ్తో వాష్ చేస్తామంటే హైజీన్ వాష్ ఉంటుంది అనమాట. అచ్చా, స్టీమ్తో నార్మల్గా హాట్ వాటర్తో వాష్ చేస్తే కొంతమంది మరకలు కనిపిస్తారు. స్టీమ్తో చేస్తే మరకలు కనిపించే ఛాన్సెస్ వస్తుంది. టోటల్ అయితే క్లీన్ అయిపోతాయి మొత్తం. వాష్ కెపాసిటీ 14 ప్లేట్ సెట్టింగ్ వస్తుంది. 14 ప్లేట్ సెట్టింగ్ అన్నమాట. పగలవా అండి మరి గాజు అవన్నీ లోపల వాష్ అంటే ఆల్రెడీ కంపెనీ ప్రీసెటెడ్ ప్రోగ్రామ్స్ ఉంటాయి మనకి. సెట్టింగ్స్ ఏమున్నా ఈ వాషింగ్ మిషన్ అనుకున్నా ఫస్ట్ చూసి, లేటెస్ట్ ట్రెండ్ అనుకున్నా. ఏమిరా బాలరాజు, ఏమిరా ఉపయోగం దేశానికి నీ వల్ల? టర్బో వాష్ అని చెప్పి ప్రోగ్రామ్ ఉంది. ఇది వచ్చేసి మనకి 59 minutes ప్రోగ్రామ్ ఉంటుంది. అంటే మినిమం 59 minutes అయితే అవుతాయి ఆ బాక్స్. అప్పటి వరకు మనం ఓపెన్ చేయడానికి లేదా? అయితే ఏమవుతుంది? ఓపెన్ చేస్తాం మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ అవుతుంది. ఫస్ట్ నుంచి మెమరీ బ్యాక్ ఉంటుంది స్టార్ట్. ఎందుకంటే హాట్ వాటర్ స్టీమ్ ఉంటుంది కాబట్టి మనం బెటర్ ఏంటి, ఇట్లా ఇంట్లో కూర్చొని గిన్నెలతో ఉంటునే బదులు ఇలాంటివి కొనుక్కుంటే కొంచెం పని సేవ్ అవుతుంది. 59 minutes టైం అంటే ఈజీగా 1 hourలో అయిపోతాయి. మనలో వేరే ఏమైనా పని చేసుకోవచ్చు. ఎనీవేర్ ఎక్కడి నుంచి ఎక్కడి నుంచి యూజ్ చేసుకోవచ్చా? అంటే వైఫై ఆప్షన్ కూడా ఉంది. ఎక్కడి నుంచి యూజ్ చేయాలి అంటే మన బెడ్రూమ్ బెడ్రూమ్ అని కాదు, బయట గిన్నెలు వేసేసి బయటకు వెళ్ళిపోయి ఆన్ చేసేసి. చాలా బాగుంది. మన గిన్నెలు వేసేసి ఏమైనా షాపింగ్ అనేది చేయొచ్చు. నైస్. ఓవెన్ ఫైనల్ చేసావా? ఎన్ని తీసుకుంటున్నావు? 12. ఓకే. నువ్వు ఒక్కడే అనుకున్నాను, మీ ఫ్యామిలీ మొత్తం ఇదే టైప్ ఏంట్రా? అంటే టీవీ కూడా తీసుకుంటావేమో. సరే బాయ్. పెట్టాలా? ఈఎంఐ కలిసి చేయాలి. 6 months ఈఎంఐ కదా. సో మన కార్డ్ మీద తీసుకోవడం వల్ల చాలా వరకు తగ్గింది. అంటే ఎంత క్యాష్ బ్యాక్ వచ్చింది? 15% క్యాష్ బ్యాక్ వచ్చింది. 15% క్యాష్ బ్యాక్ అంటే ఎంత వస్తుంది మనకి? క్యాష్ 27,000 లో మనకి 4,050 రూపీస్ క్యాష్ బ్యాక్ వచ్చింది. ఆఫ్టర్ క్యాష్ బ్యాక్ మనకి 23,185 పడుతుంది, ఇంక్లూడింగ్ 1% ఛార్జ్ తోటి. సో మీరు ఇంకా రౌండ్ ఫిగర్ 20,000 చేసేస్తే ఇంకా హ్యాపీ ఫీల్ అయ్యేదానండి. ఇంటికి వెళ్తాడు.
పంచెస్ బాగానే ఇస్తావు కదా. ఏం చేస్తారు? కాంప్లిమెంట్ రా, నీకు కొంచెం ఎక్కువ ఇవ్వచ్చు కదా అంటే. ఇవే ఉంటాయా ఇందులో? ఇడ్లీ వేసుకోవడానికా, ఇడ్లీ చేసుకోవడానికా? థ్యాంక్ యూ. సో ఫైనల్లీ మా షాపింగ్ అయిపోయింది. అయితే బయట గోడౌన్లో ఉందంటే అక్కడ తీసుకోవాలంట ఓవెన్. అక్కడికి వెళ్ళి కలెక్ట్ చేసుకుంటాము. సో చాలా వరకు మాకు డిస్కౌంటే ఇచ్చారు. ఇఫ్ పాసిబుల్ ఎవరైనా వీలైతే ఇక్కడికి రండి. యాక్చువల్లీ మేము 2 తీసుకున్నాము. ఒకటి మాకు, ఒకటి మా తోడికోడలు వాళ్ళకి. అక్కడ ఓవెన్ లేదు, సో వాళ్ళకి కూడా యూజ్ అవుతుందని చెప్పి 2 తీసుకోవడం వల్ల చాలా వరకు డిస్కౌంట్ చేశారు. ఒకటైతే పెట్టారు, ఇంకోటి మళ్ళీ తీసుకొస్తున్నారు. ఉంటుందా? ఉంటుంది. ఈ ప్యాకింగ్ వల్ల అంత అలా అనిపిస్తుంది కదా. అవును. ఒకటి టిక్కీలో, ఒకటి ఇక్కడ. ఎక్స్క్యూజ్ మీ. వావ్, బంగారు తల్లి ఇంత క్యూట్ గా రెడీ అయ్యాడు. నాన్న ఇటు చూడు, మన ఇంటికి ఏమొస్తుంది? వాట్ ఈస్ దిస్? డోర్ ఓపెన్ చేయి, మొత్తం ఓపెన్ చేసి. ఏమొస్తుందో తెలుసా? చెప్పు. సో ఈ ప్లేస్లో పెట్టాలనుకుంటున్నాము యాక్చువల్గా. ఏంటో గెస్ట్ చే బంగారా? చీపురు మిషనా? ఇప్పుడు నాకన్నా బాగా మాట్లాడుతున్నాను నన్ను ఇంగ్లీష్ అయితే. తీసుకో. అయ్యో ఆడుకునే కాదు నాన్న అవి. నానా వాడుకునే కాదు. ఇప్పుడు వాడు వచ్చేద్దామని చూడు. డోర్ ఓపెన్ చేయి. తగ్గుతుంది. నానే ఇటు వచ్చేసే. దా అట్లే ఎక్కువ, అటు రాకు. చూడు ఏంటో నారాయణ కష్టపడుతున్నాడు. నారాయణ ఇక్కడ పెట్టేస్తా. నారాయణ ఇక్కడ దాని పైన పడుతుందా? పడిపోద్దా? సరిపోదా ప్లేస్? అది కింద పెడదామా? ఆ మిక్సీ తీసేయమ్మా. అక్కడ ఏంటి గెస్ట్ చేయాలి? ఏంటి గెస్ట్ చే? ఇక్కడ ఏముంది? ఇలా చూడు, నువ్వు రోజు నాకు అడుగుతావు కదా అమ్మ కేక్స్ కావాలి. అటు ఉండండి ఇద్దరు. కేక్స్ కావాలి, తర్వాత ఏమంటారు మంచి చికెన్ కావాలి అది అని అడుగుతావు కదా. సో మనం అవన్నీ ఇందులో రెడీ చేసుకోవచ్చు. ఇక్కడ నుంచి పడిపోతే నాన్న కొత్తది నాన్నలో ఓపెన్ ఇప్పుడు వద్దు, మనం ఇంకో రోజు ఓపెన్ చేద్దాం. ఓకేనా? ఇంకో రోజు ఓపెన్ చేద్దాం. నా బంగారం కదా. చెప్పడం తప్పు దీనికి. అంటే ఇప్పుడు కాదు, కొంచెం మేము ఊరెళ్తున్నాము. ఊరెళ్ళి వచ్చిన తర్వాత వన్స్ ఓవెన్ ఓపెన్ చేస్తాము. ఓరే రే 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 రే. సో ఇప్పుడైతే కాదు. ఎక్కడ అక్కడ షోరూమ్లో అన్నీ మీకు చూపించాను కదా, అంటే ఏమేమి ఉన్నాయి అక్కడ అని మొత్తం వివరంగా చెప్పాను. మళ్ళీ నాకు కమెంట్స్లో అడిగితే నేను కనీసం అవి
క్లియర్గా ఎక్స్ప్లెయిన్ కూడా చెయ్యలేను. ప్లీజ్ ఒకసారి వీడియో క్లియర్గా చూడండి. మీకు నచ్చిన మోడల్స్ ఓవెన్స్ కానీ లైక్ ఫ్రిడ్జ్ కానీ టీవీస్ అన్నీ చూపించేసాను. సో ప్లీజ్ వీడియో నచ్చితే యాజ్ యూజువల్ లైక్ షేర్ అండ్ కామెంట్ అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే ఎప్పటికప్పుడు నేను చేసిన లేటెస్ట్ వీడియోస్ అన్ని మీకు నోటిఫికేషన్స్ వస్తాయి. గుర్తేశాడు, వామ్మో ఇది వీడి బాధ. అరే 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 ఆగరా. వచ్చేసాము ప్యాంట్ గీకకు. ఓయప్ప, బాయ్ బాయ్. Subscribe now and press the bell icon. Never miss an update.